చేస్తున్నావు? గిన్నెలు కడుగుతున్నావా? నేను కడుగుతుంటాను కదా. పర్లేదు, నేను చేసుకుంటాను చిన్నమ్మా. నీకు ఎవరు చెప్పారు ఇప్పుడు చేయమని? నేనే చేసుకుంటానులే. ఆ? నేనే చేసుకుంటాను రోజు గిన్నెలు కూడా. గిన్నెలు కూడా నువ్వే చేస్తావా? ఎందుకో నేను చేస్తాను కదా. ఆ? నేను చేసుకుంటా. నేను కడుక్కుంటాను కదా. ఇప్పుడు నువ్వు ఎందుకు కడుగుతున్నావు? పర్లేదా? అయిపోయిందా? ఏమైపోయింది? చాలు చిన్నమ్మా. అయిపోయింది, పప్పుతో ఉంది. ట్యాప్ చూడు, నీళ్ళు పోతున్నాయి.